바람이 어제 많이 불더라고요. 바람이 너무 세. 생강을 다져갖고 물러서 끓이고 있고, 생강 냄새 좋지 않아. 요새 팥죽 아침마다 조금씩 이렇게 끓여놓고 먹고 있는데 넌 팥죽 안 좋아하지? 난 팥을 안 좋아해. 근데 동지는 언제야? 동치가 아직 안 지난 12월 22일 그 정도가 생강차 먼저부터 끓고 있으니까. 아, 냄새 정말 좋다. 요새는 생강차가 유행이야? 새벽에 내가 생강차를 꼭 마셔. 커피가 좀 줄었어. 귤이 굉장히 달다. 일본 귤 괜찮더라. 옥수수 껍질하고 옥수수구나. 아이고, 팥죽이 됐네. 팥죽. 얘는 빼놓고 우리가 농사졌던 자색고 옥수수. 맛있어? 응? 맛있어. 여전히 쫀쫀하다. 찰옥수수라서. 아, 장갑 안 가져간다? 추워. 열어봐야 되지. 장갑 끼고 나와. 다리만 입을 좋아하지. 망치가 왜 여기 나와 있냐면은 문이 얼어서 안 열리는 거야. 제대로 된 장갑 되고. 엄청 추워. 굉장히 추워, 굉장히. 이 속에 들어가야 되는 거, 이 속에. 엄마야, 이렇게 이불 속에 들어가라는 건데? 안 나와? 끼? 나와.